รูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์นะ โดยทีมงานสถานีซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี น้องแอม พัชริยา ฟองจันตา น้องดิว อนุพงษ์ ตาจินะ น้องนัท สถาพร สุตาคำเนาะ ร่วมด้วยจ้วยกั๋นดูแลสถานี หื้อเป๋นไปด้วยความเรียบร้อยในหลายๆ เรื่องหลายๆ อย่างเนาะ สถานีก็มีก๋านบริหารจัดก๋านหลายด้านศรัทธา เรื่องของเอกสาร เรื่องตารางของก๋านออกอากาศ ตลอดเถิงเป๋นเรื่องของค่าใจ๊จ่าย ก้าน้ำก้าไฟ สถานีก็ได้น้องๆ ลูกหลานเหล่านี้ ตี้อาตมาได้กล่าวนำไปแล้วนั้น เป๋นผู้ตี้ร่วมด้วยจ้วยกั๋นดูแลสถานีมาโดยตลอด ก็ต้องขอขอบคุณเนาะ ทุกท่านทุกคนตี้ได้กล่าวนำไป แล้วก็หื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายอนุโมทนาบุญกับเขาเจ้าตังหลายตี้ทำหน้าตี้อยู่เบื้องหลัง ก๋านทำงานของครูบาอาจ๋ารย์ในก๋านจัดรายก๋าน ถ้าบ่มีละอ่อนเขาศรัทธาอย่างอาตมาจัดรายก๋านอยู่นี้ต้องไลฟ์สด แล้วก็ต้องบอกหื้อเขาเวลาจะไลฟ์สด ลูกอยู่ตี้ไหนเยียะหยังอยู่ เกาะสัญญาณกำเน่อ ตุ๊ป้อก่ำลังไลฟ์สดนะ ก็ต้องเยียะหยังอยู่ก็ต้องวางมือมาทำหน้าตี้เกาะสัญญาณศรัทธา อันเนี้ยเถิงได้บอกว่า ถ้าบ่มีเขาศรัทธาญาติโยมท่านตังหลายก็คงบ่ได้ฟัง ช่วงตี้อาตมาได้เดินธุดงค์นี้คงบ่ได้ฟังแล้ว เพราะบ่ได้นั่งจัด อยู่ตี้วัดตี้วาตี้ตางสถานี ก็อาศัยเขาเหล่านี้ได้จ้วยทำหน้าตี้ประสานงานเชื่อมโน่นนั้นนี้นะ หื้อเป๋นไปด้วยความเรียบร้อย ขอบคุณ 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 หื้ออยู่ดีมีสุขเนาะ ลูกหลานตังหลาย เอาละ ศรัทธาญาตินะ เดือนพฤษภา 2567 ศรัทธา ก็เป๋น 30 วันของก๋านเดินธรรมยาตราเพื่อก๋านศึกษา หรือว่าเดินธุดงค์ของอาตมาภาพตี้ได้เดินธุดงค์จากพระธาตุพนม อำเภอพระธาตุพนม จังหวัดนครพนม มาจ๋นเถิงเจียงใหม่ ใก้จะเข้าเจียงใหม่แล้ว ศรัทธา เหลือแหม 40 กว่ากิโล จะเถิงตั๋วจังหวัดเจียงใหม่ ขึ้นไปดอยสุเทพก็แหมสัก 20 กิโลเนาะ 10 กว่ากิโล 20 กว่ากิโลนี้นะ ขึ้นไปดอยสุเทพนะ ก็เท่ากับว่าแหมประมาณ 50-60 กว่ากิโล จะเถิงเป้าหมายแล้ว คงจะใจ๊เวลาแหม 3 วันในก๋านเดินทางตี้สอง น่าจะเถิงตี้หมายในวันตี้ 2 เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็แสดงว่าในช่วงตี้มีเวลาเหลือนั้นก็จะเดินทางจากเจียงใหม่ปิ๊กไปลำปางเนาะ ศรัทธา เดินทางเถิงตี้ไหนก็จะได้ ก่อนตี้เดินทางไปเถิงวันตี้ 7 จะอยู่ตี้ไหนบ่ฮู้นะ ศรัทธา วันตี้ 7 เถิงตี้ไหนก็เถิงหั้น แล้วก็จะเดินทางไปตี้วัดพุทธศรีคีรีของท่านอาจารย์วรรณชัย ชยานันโท จากนั้นก็จะเดินต่อไปจ๋นเถิงจังหวัดลำปางของเฮา คาดหมายว่าจะเถิงตี้วัดบรรพตสถิตในวันตี้ 15 เดือนหน้าเนาะ ต๋ามเป้าหมายตี้ตั้งไว้แต่เดิม 15 มิถุนายนนี้เนาะ เอาละ ศรัทธา ปบปะกั๋นก็จะปาศรัทธาไหว้พระสวดมนต์ก่อน ก่อนตี้จะอู้จ๋ากั๋นเรื่องราวต่างๆ ต่อไป กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนญิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ่ะ เรียบร้อยนะ ไหว้พระสวดมนต์แล้ว กำนี้ดูต่างสนทนาอู้จ๋ากั๋นไปเรื่อยๆ เนาะ ศรัทธา ถ้าบ่ได้สวดมนต์ก็เดี๋ยวก็จะมีคนโทรมา อาจ๋ารย์ยังบ่สวดมนต์นะ สวดมนต์แล้วก็เป๋นน้ำแล้วละเนาะ ขอบคุณหลายท่านหลายคนเข้ามาชมดูตางเฟซบุ๊กไลฟ์นะ น้องเพ็ญศรี ศรีสุทธะ แม่ปาวลี แม่บัวคลีทะโปเนาะ แล้วก็น้องลา ลูกสาวน้องแอม พัชริยา ฟองจันตา แม่อำพร กันทะมี ชัยวุฒิ ชัยอินทา ชัยอินตา ช่างเหมือนวงน้ำโจ้ ไพบูลย์ ล่าสุดใจ สม หนังนี่ แม่หะไทย แม่จันเป็ง สุขสันต์ ลืมไทยสงฆ์ แม่น้ำเงิน ราชบุรุษนะ แม่บัวเงินเนาะ ร้านต๋องราดหน้า แม่ปั๋น บ้านห้วยงูใน แม่บัวเย็น จันทบ ทุกคนทุกท่านเนาะ ติดต๋ามตางเฟซบุ๊กไลฟ์ ตลอดเถิงคนตี้เข้ามาชมผ่านตางยูทูบตวยเนาะ ก็มีสถานีวัดฝายหิน เปิ้นเอาไปลงยูทูบหื้อทุกวันทุกวัน ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เป๋นภาระเป๋นธุระนะ ศรัทธาเอาไปลงยูทูบหื้อ เพื่อประโยชน์กับคนตี้เปิ้นบ่ได้เป๋นเปื้อนในเฟซบุ๊กเนาะ เปิ้นอยากจะติดต๋ามรับชมรับฟังก็ฟังจากยูทูบ ฟังย้อนหลังก็ได้เอียกะเนาะ แล้วก็หลายท่าน อี่ป้ออี่แม่ตังหลายตี้เปิดอันตี้ว่าบ่จ้างสักอย่าง บ่มีตวยเข้าเฟซอย่างใด ไลน์อย่างใด ยูทูบบ่ฮู้ อี่แม่มีโทรศัพท์รุ่นเก่า มีโทรศัพท์โนเกียรุ่นเก่า รุ่นอาม่าเนาะ รุ่นสมัยตี้เฮาใจ๊กั๋นเมื่อก่อนนะ บ่มีเฟซ บ่มีไลน์หยังอะ ท่านอาจ๋ารย์โทรอย่างเดียว ฮับอย่างเดียว ก็ฟังจากวิทยุเนาะ ศรัทธาญาติโยมตังหลาย เอ้า เรื่องเล่าเรื่องก๋านเดินตางก่อนก็แล้วกั๋น สำหรับวันนี้ คืนตี้ผ่านมาพักอยู่ตี้สุสานป่าจ๊า บ้านหล่ายแก้ว ซึ่งครั้งก่อนเมื่อเดือนธันวา อาตมาได้เดิน เดือนพฤศจิกาเนาะ ธันวา อาตมาได้เดินทางมาเถิง จากอันป่าจ๊าแม่ตืนนะ ได้เดินทางโดยทางรถมาเถิงตี้อันป่าจ๊าบ้านหล่ายแก้ว แล้วก็เดินทางจากป่าจ๊าบ้านหล่ายแก้วไปวัดหนองผาขาว พักอยู่ตี้ป่าจ๊าหนองผาขาวคืนนึ่ง แล้วอีกวันนึ่งก็เดินจากป่าจ๊าหนองผาขาวมาวัดปากตางเจริญ แล้วก็ละระยะตางตี้ต้องเดินซ้ายก็คืออันป่าจ๊าเมืองลี้มาจ๋นเถิง เมืองตืน มาจ๋นเถิงอันป่าจ๊าบ้านหล่ายแก้ว ก็ได้เดินเมื่อวันก่อนโทกมาจ๋นเถิงบ้านหล่ายแก้ว ต๋ามเป้าหมายตี้ได้ตั้งไว้ศรัทธา มาเถิงแล้วนะ ซ่อมเสร็จแล้ว ซ่อมตี้ว่าติดหนี้เมื่อต๋อนเดือนธันวา เดือนนั้น เดือนธันวาปี๋ตี้แล้วเนาะ ต๋อนนี้ซ่อมเรียบร้อยแล้ว จากเมืองตืนบ่ติดหนี้ติดสินกั๋นแหมละเนาะ จากเมืองตืนมาเถิงอันบ้านหล่ายแก้วเนาะ เรียบร้อยแล้ว แล้วตะคืนพักอยู่ป่าจ๊า โอ้ ตะวาเปิ้นเผาศพคนเฒ่าคนนึ่ง ก๋างคืนก็ว่าเปิ้นจะมาบอกหยังก็จ๊า เปิ้นก็ดับปิ้งศรัทธา ก็แผ่เมตต๋าหื้อเปิ้นเรียบร้อย นอนดีนอนสบายนะ อากาศเย็นสบาย ตะคืนฝนตก มีฝนมีลมตวย แต่เป๋นลมตี้มันบ่เป๋นพายุ ทำหื้อไม้หักลักกูด เป๋นลมแบบทำหื้อเฮานอนสบายอะศรัทธา แจ้งบ่าเจ๊าก็ได้ไปร่วมกิจกรรมกับศรัทธาญาติโยม ซึ่งเป๋นแฟนรายก๋าน ตี้อาตมาจัดรายก๋านตางคลื่นสีขาว ปี้น้องบ้านหล่ายแก้ว ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเปิ้นมาวัด เปิ้นก็เลยบอกว่า ท่านอาจ๋ารย์นิมนต์ ท่านอาจ๋ารย์มาตี้วัดได้ก่อ จะได้มาแอ่ววัดกราบครูบาอาจ๋ารย์ แล้วจะได้ คนเฒ่าคนแก่จะได้ใส่บาตรท่านอาจ๋ารย์ตวยอี้นะ ก็เลยฮับปากฮับกำเปิ้น ต๋อนเจ๊าป้อสะอิ้งก็มาฮับตี้ป่าจ๊าไปตี้วัดหล่ายแก้ว ได้ไปร่วมกิจกรรมทำบุญตักบาตรเปิ้นศรัทธา โอ้ เปิ้นออกวสาลาพระเจ้าแล้ว เปิ้นก็ยังไปวัดกั๋นต๋ามปกติศรัทธา โอ้ คนแน่นขนาดเนาะ ตึงเฒ่าแก่ญิงจาย ไปวัดไปวา วันนี้ซ้ำมันเป๋นวันอัฐมีบูชา วันเพ็ญเดือน 6 วันเพ็ญเดือน 8 วันนี้ 8 ค่ำ 7 ค่ำ 8 ค่ำเนาะ ก็เป๋นวันตี้ 7 ค่ำ เดือน 8 เป๋นวัน เรียกว่าเป๋นวันอัฐมีบูชา หลังจากตี้วันวิสาขบูชาไป 7 วันน่ะ ศรัทธาถวายพระเพลิงพระบรมศพพระสัมมาสัมพุทธเจ้า เรียกว่าวันอัฐมีบูชา วันนี้ก็น้อมระลึกเถิงวันนั้น ตี้เมื่อ 2,500 ปี๋ผ่านมา เป๋นวันตี้พระพุทธองค์ สาวกตังหลายสาลี ได้มีก๋านขอ ถวายพระเพลิงแก่พระพุทธองค์ตี้เมื่อ 2,000 ปี๋มาแล้ว ศรัทธา นี่ วันนี้ก็ระลึกเถิงวันนั้นเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย จะได้บุญได้กุศล หลายท่านหลายคนก็ไปทำบุญตี้วัดนะ ถ้าเป๋นไปได้ก็นั่งสมาธิภาวนาน้อมเถิงพุทธคุณ น้อมระลึกเถิง นึกเถิงจินตนาการเอา โอ้ วันนั้นพระเพลิงชำระพระวรกายของพระองค์ ได้ก๋ายไปเป๋นดินน้ำลมไฟ เหลือพระบรมธาตุ สารีริกธาตุ หื้อลูกหลานได้ปู๋จามาจ๋นเถิงทุกวันนี้ ศรัทธา พระองค์ ศาสนาของพระองค์จะเถิง 5,000 ปี๋ เถิงวันนั้นมาปบ สรีระธาตุ ธาตุของพระองค์ตังหลายจะมารวมกั๋นอีกครั้งนึ่งว่า จะมีพระพุทธองค์ปรากฏรูปหื้อหันอีกครั้งนึ่งนะ ศรัทธา นี่ เฮาบ่ฮู้จะได้เกิดยุคนั้นสมัยนั้นก็ แต่ว่าเป๋นสุดท้ายของศาสนา จากนั้นพุทธศาสนา ศาสนาของพระโคดมก็จะจบลงไป ก็จะเป๋นต่อจากนั้นเป๋นศาสนา พุทธศาสนาของพระพุทธเจ้าพระนามว่าศรีอาริยเมตไตรต่อไป ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาเป๋นจาวพุทธน้อมระลึกเถิงคุณพระพุทธ พระธรรม พระสังฆเจ้า ถือว่าเป๋นมงคลต่อชีวิตเฮาเนาะ ไปวัดแต่เจ๊าก็ได้หันวัตรปฏิบัติของปี้น้องบ้านไหลแก้ว เปิ้นมาวัดกั๋น ขอศีลกล่าวกำถวาย พระสงฆ์ก็โมทนา ถวายพรพระโมทนา แบบตี้บ้านเฮาทำกั๋น ก็เป๋นเสร็จพิธีประมาณ 7 โมงนี่เสร็จพิธีเรียบร้อยแล้ว ศรัทธา บ่ยืดเยื้อ บ่เยินเยอะ เพราะว่าเปิ้นมาเจ๊าเนาะ ก็อนุโมทนากับศรัทธาญาติโยมบ้านไหลแก้วทุกท่านทุกคน แล้ววันนี้ก็เป๋นวันแรกได้คบเห็ดถอบต๊อบกำเนาะ ศรัทธา ป้อสะอิ้งอันนิมนต์ไปฉันตี้บ้านเปิ้น ก็มีเห็ดถอบตึงต้มตึงแก๋ง วันนี้ได้กิ๋นตวยเปิ้นแล้ว ศรัทธาญาติโยมบางคนกิ๋นป้อก้ายแล้วนะ อาตมาก่ำลังได้เริ่มวันนี้ต๊อบแรกนะ ตี้บ้านป้อสะอิ้งนะ ก็คงจะเรียบร้อยละเนาะ ปี๋นึ่งได้กิ๋นครั้งนึ่งกับเปิ้นก็ยังดีละ ศรัทธาบางคนกิ๋นต๋อนลิตรละ 400 500 นะ อาตมานี่ลิตรละ 150 แล้ว วันนี้ลิตรละ 100 ละอี้นะ เขาบอก มันออกนักแล้วเนาะ ก็ได้กิ๋นกั๋นถ้วนหน้าเนาะ เก็บไว้พ่องศรัทธา ใส่ช่องฟรีซ ใส่ตู้เย็นเอาไว้ วันหน้าก็จะ เวลานึกเถิงอยากกิ๋นก็จะได้กิ๋น อู้เรื่องเห็ดถอบก็ผ่านไป เสร็จจากบ้านป้อสะอิ้งแล้ว ไปได้ไปบ้านของแม่สุแก้ว ศิลาพร ศรีเตี้ย เปิ้นนิมนต์ไปรับปัจจัยไปจ้วยท่านอาจ๋ารย์วรรณชัย แล้วก็มีปัจจัยส่วนนึ่งเปิ้นถวายร่วมบุญก้าน้ำก้าไฟ ซึ่งก้าน้ำก้าไฟก็คือตี้วิทยาลัยสงฆ์นครลำปางตี้จะทอดถวายในวันพรุ่งนี้ ศรัทธา ทีแรกจะทอดถวายต๋อนเจ๊าเนาะ ต๋อนนี้เปลี่ยนเวลาเนาะ เพราะว่าต๋อนเจ๊าท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผอ.เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ผอ.วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดบรรพตสถิต ท่านอาจ๋ารย์ติดงานตี้วัดต้าขวา บ่สามารถจะอยู่ต้อนรับศรัทธาได้ ก็เลยขอเลื่อนเวลาศรัทธา ว่าขอเลื่อนไปเป๋นต๋อนบ่ายเนาะ บ่าย 2 โมงจะได้สะดวกสบาย บ่ได้ยุ่งยากเรื่องอาหารก๋านกิ๋นแล้ว แต่ว่าใผจะเอาน้ำดื่มไปกา จะเอาของหวานไปกา ไปเลี้ยงกั๋นก็ได้เนาะศรัทธา ใผอยากจะ โอ้ เลี้ยงน้ำหวานกา เป๋นของหวงของหวานหยังก็เอาไปเลี้ยงศรัทธาญาติโยมเปิ้นได้ ตี้เปิ้นไปตานผ้าป่าตี้วัดบรรพตสถิต แต่ว่าตานหื้อสถานีเนาะศรัทธา วันพูกอาตมาก็จะโอนปัจจัยไปหื้อแหม 4,000 กับแหม 1 บาท เพราะวันก่อนโอนไปแล้ว ตั้งตนไว้ตี้ 999 ก็รวมของอาตมาตี้จะโอนไปเป๋น 5,000 บาทเนาะ ศรัทธาอี่ป้ออี่แม่ตี้ฮอมผ่านอาตมามา ก็ถือว่าเป๋นปัจจัยส่วนนั้นเนาะ ปัจจัยร่วมกั๋นตี้ 5,000 นั้นก็แล้วกั๋น 100 บาทของศรัทธาก็เป๋น 5,000 ตวยอาตมา แต่ส่วนศรัทธาตี้เตรียมตั๋วแล้ว ตักปักต้นผ้าป่าของตั๋วเองแล้ว ก็ปักไปรวมกั๋นตี้หั้นก็แล้วกั๋น ตี้อู้เถิงแม่สุแก้ว ศิลาพร เปิ้นก็ได้ฮ่ายฮอมมา เสร็จจากแม่สุแก้ว ศิลาพร บ้านศิลาพรแล้วก็เดินทางไปกราบครูบาอาจ๋ารย์ตี้วัดปากตางเจริญ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ไปกราบรายงานเถิงก๋านเดินทางต่างๆ หื้อท่านได้ทราบ แล้วก็ไปขอ กำแนะนำกำปรึกษาบางเรื่องบางราว ก็ขอทราบรายละเอียดของก๋านหล่อเตียนตวย ซึ่งท่านอาจ๋ารย์ก็แจ้งเป๋นเรื่องเป๋นเรื่อง หล่อเตียนนั้นวันตี้ 7 กรกฎาเนาะ วัดพระธาตุจอมผ่อ ศรัทธาได้ฮับทราบข่าวแล้ว เดี๋ยวจะประชุมกั๋นอยู่ รายละเอียดต่างๆ ก่อยว่ากั๋นว่า เออ จะปู๋จาเตียนตี้ไหน ลำปาง เตียนจะปู๋จาเป๋นแผ่นอย่างปี๋แล้วได้ก่อนะ ก็เดี๋ยวจะอู้กั๋นแหมกำ ใผจะเป๋นเจ้าภาพหล่อเตียนตั๋วนั้นหื้อศรัทธาได้ปู๋จา จะเอาตี้ไหนอย่างใด เดี๋ยวก็จะอู้กั๋นในรายละเอียดแหมกำ หล่อเตียนวันตี้ 7 กรกฎา วัดพระธาตุจอมผ่อ ได้ทราบจากท่านพระครูอภิวัฒน์ แล้วก็ถามท่านอาจ๋ารย์ว่า วันตี้ 15 ได้ทราบข่าวว่าจะมีก๋านวางศิลาฤกษ์ก๋านสร้างเจดีย์ตี้พุทธมณฑลของเจียงใหม่ ท่านอาจ๋ารย์ว่าจะเป๋นงานอย่างใด จะหื้อผมมาจ้วยก่อ ท่านอาจ๋ารย์ก็บอกว่า โอ้ เป๋นงานบ่ป้อใหญ่เต้าใด ท่านมหาก็ทำกิจกรรมของตั๋วเก่าหื้อแล้วก็แล้วกั๋น บ่ต้องห่วงตังเพนะ ฉะนั้นอาตมากำหนดวันตี้จะเดินทางกลับวัดบรรพตสถิตว่าเป๋นวันตี้ 15 เดือนมิถุนาเนาะ ก็สรุปแล้วก็คือเอาวันตี้ 15 ต๋ามตี้ได้กำหนดไว้แต่แรกเนาะ ศรัทธา บ่เปลี่ยนแปลงเนาะ เอาวันตี้ 15 ก็เป๋นวันตี้ 15 เหมือนเดิม วันตี้ 15 เดือนมิถุนา อาตมาจะเดินทางไปถึงวัดบรรพตสถิต เวลา 9 นาฬิกาเนาะ วันตี้ 15 นี้ก็ได้เรื่องแล้ว จะเดินทางกลับถึงวันตี้ 15 แล้วก็ก๋านเดินทางของอาตมาวันนี้ หลังจากอู้กับท่านอาจ๋ารย์พระครูอภิวัฒน์แล้ว ก็ได้เดินทางต่อมาจ๋นถึงตี้บ้านต้นแหนน้อยนะ หมู่ตี้ 7 ต๋ำบลวังป๊าว ต๋ำบลท่าวังป๊าว อำเภอสันป่าตอง จังหวัดเจียงใหม่ แวะพักจัดรายก๋านตี้นี่ ศรัทธา อยู่ตี้ป่าจ๊า ท่าวังป๊าว ต้นแหนน้อย ต๋ำบลท่าวังป๊าว อำเภอสันป่าตองเนาะ เจียงใหม่ ก็เป๋นป่าจ๊าตี้สะอาดสะอ้านดี ร่มรื่น แล้วก็บ่มีเสียงรบกวนจากภายนอก ห่างจากชุมชนพอสมควร ก็เลยได้มาพักมายั้งเพื่อจะจัดรายก๋านตี้นี่ แล้วก็พักค้างคืนตี้นี่สักหนึ่งคืน ปฏิบัติธรรมตี้นี่เนาะ ก็เอาบุญทุกอย่างตี้ทำในวันนี้มาฝากศรัทธาญาติโยมเนาะ ได้บุญได้กุศลตวยกั๋น มีความสุขความเจริญ ปราศจากสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัยเนาะ ศรัทธาตังหลาย ทีนี้ก็จะขออู้เถิงเรื่องของผ้าป่าตี้จะตานในวันพรุ่งนี้ หลายคนก็ถามว่า ต้านอาจ๋ารย์ยังบ่มากำเตื้อ นี่เป๋นผ้าป่าบ่าหยังนี่ ผ้าป่าก๋านศึกษากา ผ้าป่าธรรมยาตรานั้นกา เออ ศรัทธา บางคนเปิ้นบ่ได้ฟัง ฟังต่อเนื่อง ก็อธิบายหื้อฟังกำเนาะ ผ้าป่าตี้วันตี้ 31 วันพรุ่งนี้ เป๋นผ้าป่ากองทุนก้าน้ำก้าไฟสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ตี้ศรัทธาฟังอยู่ต๋อนนี้ เฮาได้หาธุดงค์ครั้งนี้ ได้ใจ๊สื่อวิทยุของวิทยาลัยสงฆ์ออกอากาศหื้อศรัทธาได้ฮับทราบฮับฟังตลอดก๋านเดินทาง ก็อยากจะสอบส่ายคืนหื้อกับสถานีวิทยุตี้เปิ้นได้เป๋นกระบอกเสียงหื้อเนาะ ได้ถวายปัจจัยส่วนนึ่ง แล้วก็ได้จวนศรัทธาญาติโยมร่วมกั๋นฮอมบุญกับสถานีวิทยุในครั้งนี้ตวย ก็ได้ตั้งใจ๋ว่า เออ ก่อนจะเดินทางกลับถึง แล้วก็ถวายผ้าป่าเพื่อก๋านศึกษานั้น ขออนุญาตถวายผ้าป่าเป๋นทุนหื้อกับสถานีเสียสักเล็กน้อยเนาะ ได้เต้าใดก็จ้างมันเต๊อะ แต่เบื้องต้นนั้นอาตมาถวายส่วนตั๋วพร้อมกับของศรัทธาญาติโยมญาติธรรมตี้ฮ่ายฮอมดูแลอาตมาตลอดทางเนี้ยนะ ถวายไปในนามศรัทธาโดยส่วนตั๋วโดยจ๋ำนวนเงิน 5,000 บาท ซึ่งจะโอนปัจจัยไปตี้น้องแอม พัชริยา ฟองจันตา วันพูกเปิ้นจะไปถอน ถอนมาแล้วก็ปักต้นสตางค์ไปถวายพร้อมกับศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมตี้จะไปในวันพรุ่งนี้ตี้แจ้งอาตมาภาพมานี้ ก็มีหลายท่านหลายคน ตี้ลำปางของเฮามีแม่บัวเย็น จันทบเนาะ แล้วก็แม่กาบแก้ว ศรีอินแก้ว แม่น้อย อินยาศรี ปี้น้องตังห้วยฮี ปี้น้องตังบ้านนางแล ปี้น้องตังหลายตี้หลายแห่งเนาะ ตี้จะไป ปี้น้องตังแม่ปุ้มตวยเน่อ อี่แม่ แม่บ้าน ปี้น้องบ้านแม่ปุ้มตวยนาเนาะ ถ้าไปได้ก็ไปเนาะ ปี้น้องตังในเวียง ถ้าใผ โอ้ อยากจะไปร่วมบุญกับท่านอาจ๋ารย์สมชาติเปิ้นบ่อยู่ เออ อินดูเปิ้น ไปเป๋นตั๋วแทนเปิ้นกำลู่อี้นะ ไปกั๋นเนาะ ไปตี้วัดบรรพตสถิต คนตี้จะต้อนฮับศรัทธาญาติโยม ก็คือ ผอ. วิทยาลัยสงฆ์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ครูบาอาจ๋ารย์ของอาตมาภาพ วัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ จะเป๋นผู้ฮับผ้าป่ากองนี้ของศรัทธาญาติโยม แล้วเปิ้นจะได้อนุโมทนาบุญของต้านตังหลาย บ่อยากหื้อศรัทธาพลาดโอกาสก๋านได้บุญครั้งนี้เนาะ ก็ฝากศรัทธาญาติโยมเน่อ ใผอยากจะฮอมบุญตวยก็ยังตันอยู่ ใผจะไปวันพรุ่งนี้ เป๋นต๋อนบ่ายก็สามารถไปได้เนาะ บ่ไก๋นะศรัทธา ถ้าคนในเวียงหั้นก็อยู่ มาวัดบรรพตบ่ไก๋นะ ออกจากตั๋วเวียงมาแค่ 4-5 กิโล ปี้น้องตังแม่ทะซ้ำไก๋ ปี้น้องตังแม่เมาะก็บ่ไก๋กั๋น ปี้น้องตังเกาะคาห้างฉัตรก็มาง่ายเนาะ ไปกั๋นจีมเนาะ ร่วมฮ้ายร่วมฮอมกั๋น ก๋านตานศรัทธากั๋น เปิ้นบอกว่าเฮาตานเตียนตานหยังต่างๆ หื้อ ก็หื้อแสงสว่างนี้ เป๋นก๋านทำหื้อเฮาเนี่ยมีแสงสว่าง ในจิตในใจ๋ของเฮาจะมีความสุข แสงสว่างนี้ทำหื้อเฮาหันสิ่งต่างๆ ได้ ศรัทธาญาติโยม แล้วก็อัน จะใดนี่มาก่อนเปิ้นก่อนต้านนี่หือ แม่วันนี้เคลียร์คำรอแหม สานกั๋นแหมต้นนึ่งอะ ต้นผ้าป่า โอ้ ต้นจัดใหญ่ล่ะ เออ ใหญ่อะ เออ ใหญ่อ่ะนะ ปักต้นกล้วยต้นเล็กเล่นแหมมันน่ะ ดีใจ๋ ดีใจ๋ ทราบจากศรัทธาว่าเปิ้นจะไปกั๋นนักนะ ตางาน เจ้า ต้นตวยแม่ บ้านนั้น บ้านจูด บ้านจ๋ำเขานะ แม่บัวขี้เขา บ้านปงใต้แหมลูก เจ้า เออ เจ้า แล้วก็บ้านกาดโป่ง แม่แก้ว กาบแก้ว เออ แม่หยังก็แม่แก้ว บ้านกาดโป่ง แล้วน้องเพ็ญศรี ศรีสุธาเขานะ เจ้า เจ้า เออ เปิ้นก็ บอกไปกั๋น ประกาศหื้อเปิ้นจิม แม่วันนี้เคลียร์คำรอ แม่วันนี้เคลียร์คำรอไปหนึ่งต้น เจ้า บ้านนาข่ายไปหนึ่งต้น ต้นจัดใหญ่เน่อ เออ จัดๆ แม่บัวเย็นจันทบต้องได้นักๆ นะ ถ้าหลุดหมื่นนี่มันตักกั๋นแล้ว ว่าเล่นเน่อ สาธุ วันพูกอันเอารายจื้อหื้อน้องแอมอี้แม่ บอกหื้อน้องแอมว่า เจ้า วันพูก ถ้าเรียบร้อยแล้วก็ส่งหื้อตุ๊ป้อจะประกาศวันพูกปู้นนะแม่เน่อ เจ้า เจ้า หื้อน้องแอมเป๋นคนรวบรวมเนาะ เจ้า ขอบคุณ สาธุ อี้แม่ เจ้า ตี้เป๋นตั๋วตั้งตั๋วตี๋ดูแลหื้อตุ๊ลูกเน่อ เจ้า สาธุ สาธุ เจ้า แม่บัวเย็น สาธุ เจ้า จันทบนะ อันนี้ก็ลูกบ่าวบ่อยู่ก็ดูแลหื้อทุกอย่างทุกประก๋านนี่ คนเฮามันต้องมีคนอยู่ตังหลังพ่อง คนไปตังหน้าพ่องศรัทธา ไปตังหน้าเฮาก็บ่ละตังหลัง คนตังหลังก็บ่ละคนตังหน้า จ้วยกั๋นผ่อตังหลังหื้อเนาะ วันนี้จะมีไลน์ใผพ่องจ๊า เปิ้นส่งอะหยังมาจ๊า ฟังอยู่ท่านอาจ๋ารย์เป๋นก๋ำลังใจ๋เนาะ อันนี้น้องสาวเน่อ วาสนาอุปป้ออี้เนาะ เปิ้นก็ติดต๋ามทุกวันนี้ก็ฝากฮอมมาแล้ว แม่อุไรวรรณ ธรรมะขันแข็ง อันนี้ฮอมอะหยังมา แม่อุไรวรรณ นมัสก๋านเจ้าท่าน โยมแม่ขอร่วมบุญกับท่านค่ะ ยายอุไรวรรณ อภิธัญญกร พร้อมครอบครัว แม่บุญสาย ปวงคำ พร้อมครอบครัว ขอร่วมบุญ พัดลม 100 บาทว่ะ ร่วมบุญสังฆทาน 100 บาท พัดลมตี้อันวัดตะโปธารามแล้วเนาะ สาธุ สาธุเจ้า เรียบร้อย พร้อมลูกหลานทุกคน คนละ 20 อี้ลอ เปิ้นเขียนมาอย่างใดก็อ่านต๋ามนี้เนาะ ศรัทธา เรียบร้อยไปแล้วเนาะ แม่อุไรวรรณ ธรรมะขันแข็ง บ่ได้ฮับสายตุ๊ปี้ โทรหาตุ๊ปี้จะเข้า บ่มีธุระด่วนเจ้า ได้คุณคุยกับแม่กาบแก้วแล้วเจ้า โอเคเน่ออีหล้า น้องเพ็ญศรี ศรีสุทธะ ตกลงเป๋นบ่าย 2 โมงเน่อหล้าเน่อ หล้าจะเอาน้ำดื่มไปเป๋นโฮงตานก้า หยังก้า น้ำหวานไปก็เจริญปอนได้เลยเน่อ อ้าว ศรัทธา แล้วก็อัน มีตี้เปิ้นฮอมมาเนาะ เปิ้นฮอมมา อันนี้ก็ประกาศเล็กๆ น้อยๆ กั๋นแล้วกั๋นเน่อ มีต้านเจ้าค่ะ มีผู้ร่วมบุญถวายสังฆทานเพิ่มเติมอีก มีบุตรวัดพุทธศรีคีรี แม่สุบินประดิษฐ์ พร้อมลูกหลานบ้านจูด หมู่ 10 ร่วมบุญถวายสังพระ 200 บาท ร่วมบุญค่าไฟ 100 บาทเน่อ แล้วก็แม่น้อยฤทธา บ้านจูดหลวง หมู่ 5 ร่วมบุญค่าไฟ 20 บาท ศรัทธาว่ากั๋นไป รวมกั๋นแล้วเป๋น 120 นะ รวมเงินโอนเข้าบัญชีพระอาจ๋ารย์ 200 อันนี้เรียบร้อย แม่ถนอม นามวงศ์ ขอบคุณแม่ถนอมเน่อ แล้วก็อันนี้ใผ ทำบุญยอดฉัตร แม่พิสมัย เขื่อนคำแสน พร้อมครอบครัว 100 บาท แม่สุพิน สุพิมพ์เนาะ เตปินตา พร้อมลูกหลาน 100 บาท แม่น้อยรัตน์ แม่น้อย แม่หยัง แม่น้องรัตน์กะ อินตยศกะ อี่แม่ พร้อมครอบครัว 100 บาท แม่รัตดา แลชัย 50 บาท โอนไปหื้อพระอาจ๋ารย์เจ้า ค่าไฟโอนไปตี้ 503 โอนไปบัญชีค่าไฟแล้วเนาะ ต้านแม่พิสมัย เขื่อนคำแสน โอนไปร่วมค่าไฟ 100 บาท แม่สุพิมพ์ เตปินตา ค่าไฟ 100 บาท แม่นิลรัตน์โลนี่ อินตยศ 100 บาท แม่รัตดา แลชัย 100 บาท จากนางแล โอเค เรียบร้อยเนาะ ก็ขอบคุณเนาะ ศรัทธา และต้านอื่นๆ ตี้ยังบ่ได้ประกาศกำเตื้อก็จะไปเกียรตินะ วันพูกนี้น้องแอมจะรวบรวมทั้งหมดตี้ศรัทธาหื้อฮอมไป ตึงตี้โอนไปแล้วก็ดี ตึงตี้เปิ้นเอาไปตานวันพูก คณะใผ ก๋องใผ เต้าใดเต้าใดนี่ก็จะแจ้งหื้อศรัทธาทราบต่อไปเนาะ ก็ขอบคุณกับศรัทธาญาติโยมทุกท่านทุกคนนะ ตี้ร่วมบุญร่วมกุศล ขอบคุณแม่แดง เจ๊แดงแคนตาลูป เข้ามาฮับชมเหมือนกั๋น วนดนตรีนิก เน็กซาวด์มิวสิก ก็เข้ามาชม ขอบคุณ ขอบอกขอบใจ๋เนาะ แม่คำมูลเปล่งใสตวย อ้าว ผ่อเวลา โอ้ 19:39 อยู่เนาะ ศรัทธา ช่วงนี้เนาะ ก็เป๋นช่วงตี้คงจะอู้กั๋นเรื่องบุญ เรื่องก๋านจ้วยเหลือกั๋นบ่อยน้อยนะ ถ้าแล้วก๋านแล้วงานนี้เสร็จจากอันหล่อเตียนแล้วก็คงจะพักกั๋นเหียพ่อง โอ้ อินดูศรัทธาเหมือนกั๋นเนาะ แต่อันก๋านทำบุญเนี่ย ศรัทธาญาติโยมบ่ได้หมายความว่าเฮาจะทำนักทำหนาหยังเนาะ ทำกั๋นคนเล็กคนน้อยไปเนาะ อี่ป้ออี่แม่ สิบซาวก็เป๋นบุญ ร้อยปันก็เป๋นบุญ มันเป๋นบุญเหมือนกั๋นนะ เฮาก็ฮอมเต้าตี้เฮาจะฮอมได้ จะไปอันว่า โอ้ เปิ้นประกาศแหมแล้ว โอ้ อิดแต๊อิดว่า เออ ถ้าเฮาว่าอย่างอั้นเฮาจะบ่ได้บุญ ถ้าเปิ้นประกาศบอกหื้อเฮาทราบ เฮาบ่มีเตื้อเฮา หรือว่าเฮาได้ฮอมไปนักหนาแล้ว เฮาอยากพักผ่อน เฮาก็มีสิทธิ์พัก เฮาบ่ใจ้ว่า เออ เปิ้นประกาศแล้วจะฮอมกู้อย่างกู้ประก๋าน ก็บ่ใจ้อย่างอั้นเนาะ ศรัทธา จัตตา ศรัทธาแม่น้อยบัวไข นมัสการเจ้า แม่จะบ่ได้ไปแอ่วเหียเจ้า ก็เปิดก็จะปุยกั๋นเหียหมดนี่เนี่ยแดนะ เออ มันเป๋นหยังกะ ได้งอกว่า น้องติ๊กเหรอ อีหล้าติ๊กเหรอ อีหล้าติ๊กเหรอ เพราะว่าโหนะ จะเอารถไฟไป มันไม่ไปอะ เออ เออ หล้าติ๊กอะ บ่ได้ถามมันกำเตื้อ หล้าติ๊กนะกะ อีหล้าติ๊กอะ ยายแก้ว ยายแก้วถามหล้าติ๊กจิมเหรอ ยายแก้วอันบ้านหัวโต่งอะ เออ ยายแก้ว ลุงกำถามหล้าติ๊กก่อนเน่อ แม่งอก ยายแก้ว ยายคำปันน่ะ มีใผไป มันเรียกไปอะนะ อีกับอีน้องหล้าตี้ขายอันไก่ย่างหน้าอันร้านอะหยังก็ ไอ้ โอ้ อันนั้นน่ะ อันนั้นเปิ้นกับหมู่เปิ้นอันนั้น อ๋อ เจ้า เจ้า โอ้ ดีแล้ว อ๋อ แล้วหมู่ใผหมู่มัน เอา ก็เซาะหาถามยายแก้วเน่อ เจ้า เจ้าว่า ไปแต่เฮาหนานมาฮับบ่เนาะ โอ้ มันหนานก็หลายงานน่ะ ไปก้าหนานนี่หัวหมุนอยู่หั้นน่ะกะ คนใดก็หนาน มันอิดมันเก่านี่ เออ เจ้า พระอาจ๋ารย์นะ อันเตี้ยมติ๊กๆ ได้เลย เอา บ่ใจ้เตี้ยมหยัง บ่าเดี่ยวนี้ก็อู้ในรายก๋านนี่ก็หื้ออู้กั๋นเอง โอเค เพราะว่าพระอาจ๋ารย์เทปากั๋นไปอีเนาะ เออ ปอ เออ เจ้า เจ้า สาธุนะ เจ้า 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 สาธุ สาธุ อ๋อ เจ้า เจ้า โอเค อู้กั๋นไปเนาะ ยายแก้วเนาะ น้องติ๊ก ถ้าฟังรายก๋านอยู่ ยายแก้ว ลุงกำ ถ้าฟังรายก๋านอยู่ก็โทรไปอู้กั๋นเนาะ ฝากยายแก้วตวยก่ะ ไปจ้วยกั๋นดูแล แม่สมบูรณ์ วงแสน รถได้ไปก่อ ฮะ ไปไหน โอ้ เปิ้นอู้บ่ฟังกะ โอ้ บ่ได้ไปหรอก ฟังแล้ว จะได้ไปนี่ ก็บ่ได้ไปอะ เจ้า บ่เป๋นหยัง ถามว่า เออ ได้ไปก็บ่เป๋นหยัง เจ้า แม่จุบันอนุโมทนาสาธุก็พอละเนาะ เออ สาธุดีแล้ว สาธุตวยก็ได้บุญอย่างตี้บอกแล้วเนาะ ขอบคุณเน่อแม่ เจ้า เจ้า เจริญปอน ท่านอาจ๋ารย์กฤษ โอ้ ไหว้สากะ ตุ๊ลุงกฤษ ถวายความเคารพครับ โอ้ อู้ดีจังอาจ๋ารย์ ดีอีกแล้วเนอะ อากาศร่มเย็นดีเนาะ ครับผม หนาวๆ ร้อนๆ ดี ดี ชัดเจน ชัดเจน ฟังอยู่ สาธุ ขอบคุณตุ๊ลุงครับ นมัสการครับ ถวายความเคารพ ตุ๊ลุงกฤษ พุทธอุทยานเจียงใหม่ปู้นเนอะ โอ้ แม่ย่าเพ็ญศรีก่ำลังมา เปิ้นฟังกั๋นแต่เจ๊าแล้ว เออ แม่ย่าเพ็ญศรี เมืองสุวรรณก่ำลังมาหา เจริญปอน แม่นวล ยอดคำปัน โห วัดฝายหินก็ออกกะ ออกเจ้า ไปฟังกั๋นเจ้าละลอ โอ้ ฝายหินเน่อ ปี้น้องฝายหิน สาธุ สาธุ อ่ะ เวลาออกลำปางเนาะ ใจ้ละ หาตังฝายหินเปิ้นก็เกาะสัญญาณไปแม่ คือว่าต๋อนเจ๊าจะ ต๋อนบ่ายจะเจ๊าก็หันออก เดี๋ยวนี้ออกแหม ปี้น้องแม่ก็ว่า นอนฟังอยู่นี่ อ๋อ เจ้า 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 แม่จะอั้นโอนสตางค์ภายในวันสองสามวันนี้เน่อ เจ้า ขอบคุณอี่แม่หลายๆ เน่อ เออ มาเดี๋ยวนี้แม่ยังติดงานศพอยู่ ผูกไปศพประปานหั้นเนาะ อ๋อ อ๋อย มี เจ้า ก้าศพฮะ เจ้า วันนี้ เออ เผาฝางกำแปง เนี่ย วันนั้น ได้ไหม เออ วันนั้นนี่บ้านแม่เผาต้นเผิ้ง เยี่ยมบ่กี่วันเนี่ย แวะมานี่ฮะ มาติดๆ กั๋นเนี่ยก่ะ เจ้าแม่ ค่ะ แม่เป๋นก๋ำลังใจ๋เน่อ ส่งใจ๋ไปเน่อ สาธุ ตี้บ่ได้ไปนะ สาธุ สาธุ บุญฮักษาอี่แม่ เจ้า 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 อ้าว ศรัทธาญาติโยม ปี้น้องลำปาง อาตมาก็ฝากกิ๋มเน่อเนาะ งานบุญก้าน้ำก้าไฟต๋อนนี้นะ อาตมาก็กึ๊ดคนเดียวเนี่ยนะ ตะกี้ก็อู้กับลูกสาวน้องแอมว่า ตั้งแต่นี้ไปทุกเดือน วันตี้ 1 ของทุกเดือน หลวงป้อจะเป๋นเจ้าภาพก้าไฟ 1,000 บาท แล้วก็จะบอกศรัทธาญาติโยมใผตี้จะร่วมก้าไฟตวยทุกเดือน สามารถร่วมได้อี้เนาะ เฮาจะได้เติมทุกเดือน ทุกเดือน เฮาบ่อยากจะว่ามันหมดก่อนก่อยเซาะเนี่ย ศรัทธา อาตมาคิดว่า เออ ถ้าเฮาทำบุญเติมบุญไปทุกเดือน ทุกเดือน มันก็จะเป๋นบุญตี้ติดตั๋วเฮาไปทุกเดือนเหมือนกั๋นลู่เนาะ เอ้า ยายพร เจ้า นมัสการเจ้า เจ้า นี่ฟัง 104 ได้เด้อ 104 ชัดเจนดีก่อ ก็ชัดเจนแจ๋วเลย โอ้ แจ๋วเลยบ่ มาเน็ตก่ะนี่ 104 นี่ 104 วัดหยัง วัดไอ้นั่นก่ะ เออ วัดเดียวเหรอ หิน ฝายหิน หินเสือ เออ วัดเนี่ย เออ พระครูหยัง ฝายหิน พระครูหยัง ครูหยัง เอ้า วัดนี่ ลืมจื้อเนี่ย โอ้ พระครูสมุห์วิสุวัฒน์ วรกิจโจ อี้อะ เออ แฟนรายก๋านวัดฝายหินแต๊ๆ บ่ฮู้จักเปิ้นนี่ยุ่งนะ ยุ่งก่ะ มันนักเข้าไปอะ สาธุแม่ยายพรเน่อ 80 แล้วหื้อปี๋นี้ 81 โด ป๊าด โถ่ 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 เออ โทรตึงวันนี้เอาตังค์ไหนมาโทรล้ำเหลือ เออ ก็เจ๊กละอ่อน เออ น่ะ กุมกะโทรอ่ะเนาะ ตึงวันนี้เนาะ ฟังโทร ฟังธรรมโมไป เออ สาธุ บุญฮักษายายพรนะ แบ่งกั๋นเนาะ ปั๋นคนนั้นคนนี้คนน้อย เจริญปอนแม่ถนอม เจ้า กราบนมัสการเจ้าค่ะท่าน ท่านอย่าลืมอ่านรายชื่อที่วันที่ 28 ที่แม่ส่งไปให้นะเจ้าค่ะ มีแม่จำนอง นามวงศ์ ค่าไฟ 100 บาท แม่เครือวัน ตันตุ้ย ค่าไฟ 100 บาท ค่าสังคนละ 100 บาทนะเจ้าค่ะ อย่าลืมอ่านนะเจ้าค่ะ ให้ท่านได้ยินด้วย ของวันที่ 28 นะเจ้าค่ะ จ้า จ้า ค่ะ ที่ส่งก่อนนะ ส่งก่อนวันนี้เจ้าค่ะท่าน ส่งก่อน จ้า ขอบพระคุณมากเจ้าค่ะท่าน เจริญพรแม่เพ็ญ นมัสการเจ้า มา เจ้า ใก้แม่ เถิงเส้นชัยแล้วนะเจ้า เออ ใก้เถิงเส้นชัยแล้ว ไปไชโยด้วยกั๋นตี้ธาตุดอยสุเทพบ่ ไปวันตี้อะหยังอะ วันติ๊ดอะ พระธาตุดอยสุเทพอะ วันติ๊ดอะ 9 โมงอะ วันติ๊ดเนี่ยเถิงนี่ก่อเจ้า ใจ้ วันตี้ 2 น่ะ วันตี้ 2 เขาจะเดินจากตี๋นดอยตี 3 ตี๋นดอยลุ่มนี่นะ เจ้า กะว่าไปเถิงปู๊นนี่ ประมาณ 9 โมงอะ เดินยาวเลย ยิงยาวเลย ยิงยาวเลยอะ บ่พัก เจ้า ปะกั๋นปู๊น เดี๋ยวนี้พักไหนเจ้า ฮะ พักตี้ไหนเจ้า วันตี้ 1 นี่จะไปพักตี้วัดฝายหินแม่ เจ้า เออ แล้วก็จากนั้นก็จะเดินไปตี้ครูบาเจ้าศรีวิชัย ก็จะอัดขึ้นดอยเลย เจ้า เพราะมันใก้ๆ กั๋นหั้นนี่เนาะ ใก้กั๋นหั้นแล้ว เจ้า จ้ะ ตวยหาเด้อ เอาแก๋งเห็ดถอบไปตวยกิ๋น ก่อนก่ะ ว่าเขาเจ้าอยากเซาะรถตี้ไหน เออ เอาแก๋งเห็ดถอบไป คนตี้เกยไปนั่นนะ เปิ้นล้มหายต๋ายจากกั๋นหมดนี่ ก็ไปฟั่งต๋ายอย่าง บอกเขาไปฟั่งอย่างลำเดียว โถ่ ความต๋ายห้ามบ่ได้เจ้า สาธุ อี่แม่ จะใดก็ถ้ามีบุญก็ปะกั๋นเนาะ เจ้า สาธุเจ้า สาธุ สาธุ บุญฮักษาแม่เน้อ จ้า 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 สาธุ สาธุ ศรัทธาญาติโยมว่ากั๋นไปเนาะ นะ คนนั้นคนนี้ เปิ้นฮอมมา เปิ้นก็อยากฟังจื้อเปิ้น เฮาก็อิดนะ บางเตื้อเฮาก็บ่ได้ค้นจื้อคนนั้นคนนี้นะ วันนี้วันตี้หยัง วันตี้หยัง วันตี้หยังนี่ อิดนักแก่ วันนี้ตี้ 27 กะ อ่ะ ของวันตี้ 27 นี่แม่หยังนี่ แม่จำนอง แม่จำนอง นามวงศ์ บ้านปงเหนือ 100 บาทเนาะ อันนี้ฮอมถวายสังพระตี้อันพุทธศรีคีรี แม่เครือวัน ตันตุ้ย บ้านจ๋ำ 100 บาท เป๋น 200 แม่จำนอง นามวงศ์ บ้านปงเหนือ ก้าไฟ 100 บาท แม่เครือวัน ตันตุ้ย บ้านจ๋ำ ก้าไฟ 100 บาท รวมกั๋นเป๋น 200 สามครอบครัวแม่ถนอม นามวงศ์ ร่วมบุญถวายปัจจัยเป๋นส่วนตั๋วแหม 100 บาทนะ หมายเหตุรวมเงินก้าไฟวิทยาลัยสงฆ์นครลำปางทั้งหมด 200 บาท รวมเงินโอนเข้าบัญชีแล้ว 300 บาท อันนี้โอเค อ่านหื้อแล้วเน้อ สาธุ เจริญปอนแม่ขวัญดาว ไหว้สาเจ้า เอ้ย เร็วเนาะ เถิงเร็วเนาะ เจ้า อี่แม่ เออ เดินไปเดินไปมันก็ต้องเถิงอย่างเอี้ยกะ เก่งมากเลย เออ เตวดาคุ้มครองหน่อยเจ้า อาจ๋ารย์ แล้วนี่คลื่นมันเป๋นจะใด ติดๆ ดับๆ เหรอ เออ อาจจะเป๋นอันเครื่องส่งอะ อี่แม่ เดี๋ยวจะบอกหื้อละอ่อนเขาเน้อ เครื่องส่งสถานีแล้วก็คลื่นอัน บางเตื้อมันก็บ่เสถียรเหมือนกั๋นนะแม่ มันส่งตึงวันตึงวันเนาะ เออ เจ้า เออ เออ เจ้า เจ้า ขอหื้อกำลังใจ๋เน้อเจ้า สาธุ อี่แม่ ขอบุญฮักษาแม่ขวัญดาว เจ้า เจ้า เออ ขับรถเก่งอยู่กะ ขับรถคนเดียวอยู่ก่อ ขับรถตี้ไหน มีรถ อ๋อ วันนั้นแม่หยัง นั่นแม่สุขเจ้า อ๋อ แม่สุขขับรถไปหาอยู่ เจ้า เออ เออ สาธุเน้อแม่เน้อ เป๋นมาขับเจ้า เอา ไหว้สาเจ้า ขอบคุณ ขอบคุณแม่ขวัญดาว เจริญปอน ถวายความเคารพท่านอาจารย์วุฒิไกร วงศ์มุตนะ สาธุครับ สาธุครับ ถวายความเคารพวัดหนองห้าเนาะ ใก้ๆ กับวัดโถงหัวจ๊างหั้นเนาะ ก็ไปบิณฑบาตเขตต้านอาจ๋ารย์ประจ๋ำ ศรัทธาญาติโยม ต้านอื่นๆ ก็ขอบคุณเน่อ ปี้น้องบ้านห้วยฮีตวยนา บ้านห้วยฮี แม่ย่ามอนเตียมไปตวยเขาจิมเน่อ ฝากงานศพเนาะ งานศพของแม่อุ๊ยมอน บ้านแม่ทรายคำ อาตมาบ่ได้ไปเนาะ ของอัน น้องเจี๊ยบเนาะ น้องเจี๊ยบ น้องเจี๊ยบ จื้อแต๊มันจื้อหยังก่อ หน้าวัดแม่ทรายคำหั้น แม่อุ๊ยมอนเปิ้นเสียชีวิตไป เปิ้นจะฌาปนกิจวันตี้ 1 อาตมาก็ไปบ่ได้ศรัทธา วันตี้ 1 วันตี้ 1 เนาะ วันเสาร์ก้า ไปบ่ได้ ก็หื้อน้องเบิ้ม เบิ้มจะไปเป๋นเจ้าภาพ ถ้าบ่คืนนี้ก็วันพูก น้องเบิ้มจะไปเป๋นเจ้าภาพแตนเนาะ เจริญปอนอี่แม่ นี่เนี่ย บึดยุบบึดหายบึดนี่ อ๋อ ฮู้กับเขาอะ เพราะว่าเป๋นเรื่องสถานีปู๊นนะ อ๋อ จะเป๋นเจ้าเคียงลูกกะ โอ้ เคียงนี่ชัดแจ๋วอ่ะ ปะทะทะทะ เน็ตอะ ทำไมแม่ว่าบึดก็หายไป บึดก็โอ้ขึ้นมาอย่างเงี้ย โอ้ สถานี เดี๋ยวจะบอกหื้อน้องนัดเขาไปเช็คกำแม่ เจ้า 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 แม่ยุ่งอันรบกวนเนี่ยเด้อ เจ้า แม่วันพูกก็ไปบ่ายเนอะ เจ้า เจ้า ไปกะ สาธุ สาธุ อี่น้องไม่ไป 11 โมงอะนะ อ๋อ ดีกะ 11 โมงก็เถิงปู๊นพอดีกะ เออ น่ะ ว่าแม่ไป 11 โมงไหนแม่ อ๋อ ออกบ้านไป 11 โมง 11 โมงไปเถิงปู๊นก็เที่ยง เที่ยงปายแล้ว จะได้พักผ่อนไปผ่อลูกหมาลูกแมว ไปเกี่ยข้าวหมาหื้อจิมเนอะ เออ ไปเออ ไปเออ เจ้าอีกอะ บอกเกี่ยข้าวหมา เออ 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 เจ้า สาธุ เจ้า เจริญปอน แม่ทองสุข ศรีทินิว บ้านนาดงใต้ ไปก่อนี่ ก็ว่าจวนหลวงจายอยู่ เออ ไป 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 แม่หลวงจาย ไปเป๋นเจ้าภาพมัน ตาน เจ้า ก้าน้ำก้าไฟตวยกั๋นเนาะ เจ้า เออ ไปเต๊อะเนอะ ไปเป๋นตั๋วแทน จวนหลวงจายก่อนเนอะ เออ ไปเป๋นตั๋วแทนตุ๊กำ เจ้า สาธุ บุญฮักษา ฟังตึงวันน่ะ โอ้ ดีก่ะ ดีก่ะ เออ ไปเถิงไหนก็ตึงฮู้หมดอะ เออ ฮู้หมดเนาะ ปิดบังบ่ได้เนาะ เพราะเล่าหื้อฟังตึงวันเนาะ เจ้า เออ สาธุ สาธุ เยียะหยังเล่าหื้อฟังหมดอะ ศรัทธาจะได้สว่างใจ๋ อยู่อย่างใด กิ๋นอย่างใด ไปอย่างใดนี่ เนาะ เจ้า เออ เจ้า สาธุ อี่แม่ สาธุ ใผตี้มีเฟซบุ๊กซ้ำฮ้าย ถ่ายหื้อผ่อหมดอะ ตี้หลับตี้นอน อยู่ไปเหี่ยวแต๊กำแต๊นะ เออ ก็มาผ่อ เอาผ่อในอันไลฟ์สดนะ อาตมาไลฟ์หื้อผ่อตึงวัน อันนี้ก็มืดทึ้มละนะ ไปเหี่ยววันนี้บ่มีไฟ เปิ้นมีไฟหื้อ ก็อยู่ซุ่มมืดนี่ก่ะเนาะ ศรัทธา มีไฟอันติดมาเหียน้อยๆ อันนี้ก็พอจะได้เป๋นแสงสว่างเนาะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย มีเวลาแหมเล็กน้อย ก็ขอแจ้งหื้อทราบว่าตั้งแต่นี้ไปทุกเดือนนะ อาตมาจะเป๋นเจ้าภาพก้าไฟ 1,000 บาทส่วนตั๋ว ศรัทธาญาติโยมทุกท่านทุกคน โอ้ ท่านอาจ๋ารย์เปิ้นฮอมก้าไฟทุกเดือน อี่แม่ก็จะเยียะทุกเดือนเหมือนกั๋น ใส่ออมสินไว้วันละบาท วันละบาทก็ได้นะ วันละบาทก็ได้ 5 บาท 10 บาทก็ได้ ครบเดือนมาปุ๊บ แกะออกมาได้เต้าหื้อ เฮาเอามาเปาะกั๋น ศรัทธา อาตมาเดือนละ 1,000 บาท ได้ตี้ไหนมาก็ใส่ไว้ละ เดือนละ 1,000 บาท จะเอาเป๋นก้าสถานีเปิ้นนะ ก้าอันไฟหื้อสถานีเปิ้น ถ้าเฮาเติมไปทุกเดือนทุกเดือนเนี่ยนะ มันจะบ่แห้งอะ ศรัทธา ถ้าเฮาบ่เติมทุกเดือนนี่ อาตมาว่ามีโอกาสตี้วันนึ่งเฮาจะขาดแคลน เฮาจะขาดแคลน บ่มีจ่ายก้าน้ำก้าไฟเปิ้น แล้วมันบ่ใจ้เรื่องก้าน้ำก้าไฟอย่างเดียวนะ บางเตื้ออย่างตี้อี่แม่ว่าตะกี้เสียงมันบ่ดีเนี่ย มันเป๋นเรื่องของเทคนิคนะ มันเป๋นเรื่องของอันบางเตื้อแอมป์กาอะหยังกาเนี่ยมันฮ้อน ศรัทธา วันค่ำอะ แอร์มันฮ้อน มันก็สัญญาณบ่ดีนะ ถ้าห้องส่งมันฮ้อนนี่สัญญาณก็บ่ดี เดี๋ยวก็น้องนัทเนี่ย ช่างเทคนิคก็จะต้องไปผ่อหื้อมะ ไปผ่อว่ามันเป๋นอะหยัง ท่านอาจ๋ารย์มันก็จะไปปรับไปหยังหื้อ นี่ ก็บ่ได้เงินได้ทองหยัง ก็จะอาศัยหมู่เนี้ย ศรัทธา วันหน้าถ้ามันพอจะเหลือพ่องก็เอาหื้อละอ่อนเขาพ่อง เป๋นก้าน้ำมูกน้ำมันตี้เขาเดินทางมาผ่อสถานีหื้อ หรือว่าเป๋นก้าอินเทอร์เน็ตหื้อละอ่อนเขา ตึงวันนี้ก็ใจ๊ส่วนตั๋วหื้อเขานะ น้องนัทนี่ บอกหื้อนัทไว้ว่า ลูก ถ้าขาดอะหยังก็บอกหลวงป้อเน่อ มันก็บอกนะ ถ้าบอกเฮาก็โอนไปหื้อมัน เป๋นก้าอินเทอร์เน็ตพ่อง ก้าอันนั้นนี้มันพ่อง อินดูเขาเนาะ ศรัทธา มันยัง นัดนี้ยังบ่ได้ทำงานกำเตื้อ เป๋นนักศึกษาอยู่ บ่มีรายได้หลักกำเตื้อ จ๋ำเป๋นจะต้องอุปถัมภ์ค้ำจูดูแลเขาไป อันเนี้ยศรัทธา ถ้าเฮาเป๋นทีมงานเดียวกั๋น โอ้ เอาก้าตั๋วอย่างเดียว บ่ดูแลคนอื่นเลย เอาแต่ตั๋วได้อย่างเดียว มันก็บ่ใจ้อะเนาะ อาตมานี่กึ๊ดเสมอว่า โอ้ ถ้าบ่มีสถานี อี่ป้ออี่แม่จะไปฮู้จักอาตมาหยัง ไปตี้ไหนเปิ้นก็ฮอมบุญใส่ซองหื้อเอี้ย ก็ย้อนตี้มันมีสถานี จึงมีหยังก็จะต้องจ้วยสถานีไว้ก่อนนะศรัทธา เอา เจริญปอน แม่เต่าวังยาว หายไปเมินต้า มันบ่ได้ยินเสียงหลวงป้อ ดับๆ ขาดๆ เนี่ย โอ้ บ่าเดี่ยวนี้นะ เออ เดี๋ยวจะแจ้งละอ่อนเขาเน่อ 3-4 นาทีแล้วเจ้า อ๋อ เออ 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 อ้าว เดี๋ยวบ่เป๋นหยัง หวังมีใผอันแจ้งหลวงป้อ ต้องมีสักคนไหม เออ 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 มีคนบอกเก่าตะกี้นะ แล้วก็อันละอ่อนเขาก็ถ้าจะแก้ไขบ่ตันนะ วันนี้นะแม่ เวลาวันพูกจะหื้อเขาไปก่อ ดับขาดๆ เนี่ย เออ เจ้า เจ้า ดับๆ ขาดๆ เนาะ อันนี้จากวังยาวเนาะ วังยาวแม่กั๊วเนาะ สบปราบเนาะแม่เนาะ เจ้า เออ เอา ศรัทธาตี้อยู่ใก้ๆ ลองบอกหื้อจิ่มแล้วว่าใก้ๆ ชัดเจนดีก่อ อันนี้ไก๋เนาะ เปิ้นว่ามันขาดๆ อี้นะ แม่ลูนเตยาลอ โอ้ ปุ้นน่ะ ตังอัน แม่ลูนเตยานี่ตังเกาะคาเนาะ ตังเกาะคา ตังเกาะคาปุ้นน่ะ หาดปูด้ายอีกอะ เกาะคา ชัดเจนก่อแม่ลูนเตยา แม่ไหลลอ แม่ไหลต่างถิ่น คนบ้านไก๋ต่างถิ่นนี่ลอ แม่วินนาจาราลอ ชัดกำบ่ชัด ลองบอกผ่อลูก โอ้ 58 แล้ว บ่ตันแล้วนะ บ่ตันแล้วเน่อ 58 แล้ว ศรัทธา บ่ตันแล้ว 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 แม่พวงผกา เอ้า อี่แม่ นึ่งสาย อัน ต้านจะไปอันพุทธคีรีก่อ ไปก้า อี่แม่ วันตี้ 8 เฮาเถิงปุ้นแล้ว เออ แล้ววันตี้ 9 แม่ขึ้นไปแล้วมีอันแม่ทองใบมณีสอน เปิ้นจะฮอมอันธรรมนะกะ ธรรมะอันจัดตาตี้โรงเรียนนะกะ อ๋อ ได้ เปิ้นจะฮอมไป 200 ได้ โอ้ ขอบคุณ เจ้าแม่ แล้วก็อันแม่สายทอง คำเจริญ แม่ฮอม 100 เปิ้นเอาฝากแม่ไปว่าต้าน โอ้ ดีแล้ว ขอบคุณอี่แม่เด้อ เจ้า เจ้า แล้วแม่จะได้อันถามเปิ้นหมู่นั้นหื้อแหมตวยเน่อ เจ้า สาธุ สาธุ แม่พวงผกา เจ้า ขอบคุณหลายๆ อี่แม่ เจ้า กราบไหว้สาเน่อ ถ้านี้แม่ก็ควักไปปะกั๋นบุญนั้น พระธาตุพระพุทธคีรีเปิ้นนะเจ้า เจ้า สาธุ สาธุ อ๋อ สาธุ อ้าว ศรัทธาญาติโยมเนาะ อ้าว ตานเปิดเพลงก่อนนี่เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เออ วันนี้แปลก เพลงนี้มันอันดังก่อย ศรัทธา จบพอดีละเนาะ สาธุเน่อ น้องสุขโยธินได้ไหนละ ไปดูแลเรื่องน้ำเย็นเน่อ วันพูกเน่อ จะเอาจ้างฟ้อนไปด้วยก่อ คำสุข สุพรรณมาปลูกแม่เอ้ย สูติวงศ์ ขอบคุณเน่อ